హలో అండి, చూసి చూడంగానే ట్రైలర్ ఇప్పుడే లాంచ్ చేశారు సురేష్ సార్. సురేష్ ప్రొడక్షన్స్ నుంచి డిస్ట్రిబ్యూషన్ జరుగుతున్న సినిమా ఇది. అండ్ రాజ్ కందుకూరి గారు ప్రొడ్యూస్ చేశారు. అండ్ ఇట్స్ ఇంట్రెస్టింగ్ ఫర్ మీ బికాజ్ ఇది పెళ్లి చూపుల కాంబినేషన్. అండ్ మళ్ళీ పెళ్లి చూపుల్లాగానే కంటే ఎక్కువ రికార్డ్స్ బ్రేక్ అవ్వాలనేసి కోరుకుంటున్నాను. అండ్ ఎస్పెషలీ బికాజ్ శివ కందుకూరి ఈజ్ ప్లేయింగ్ అ లీడ్ ఆఫ్ దిస్ ఫిల్మ్ అండ్ ఐమ్ రియలీ రూటింగ్ ఫర్ హిమ్. I always felt that Shiva was always talented. Correct cinema పడితే బాగుంటుందనేసి ఎప్పుడు కోరుకునేవాడిని. అండ్ ఐ థింక్ దిస్ ఇస్ ద రైట్ ఫిల్మ్ ఫర్ హిమ్. ఒక ప్యాషన్, ఒక ఫోటోగ్రఫీ గురించి ఒక అబ్బాయి తన కళని ఫాలో అయ్యే లైన్ కాబట్టి దట్స్ వెరీ ఇంట్రెస్టింగ్ ఫర్ మీ. ఇట్స్ వెరీ పర్సనలీ రిలేటబుల్. అండ్ చేసింది ఒక ఫీమేల్ డైరెక్టర్ శేషా సింధూరావు. అండ్ షీఈస్ బిన్ అరౌండ్ ఇన్ ద షార్ట్ ఫిల్మ్ సర్కిట్ ఫర్ అ వెరీ లాంగ్ టైమ్. ఆమె షార్ట్ ఫిల్మ్స్ కూడా నేను చూశాను. అండ్ వీ యూస్ టు హ్యావ్ డిస్కషన్స్ అబౌట్ ఆల్ దిస్. And I'm very happy that she's debuting with this film. I'm wishing her all the best. And Varsha also, she's a newfound talent for Telugu cinema. Already enno cinemalu chestunnaru kuda, and Telugu tondoragane నేర్చుకుంది. And I think she's done a brilliant job in the film. All the best to Raviteja Girijala and Gopi Sundar, who've been editing and also the music director of the film. It's like a complete package for entire family. Please watch it this month. I hope you'll like it. Thank you. Thank you so much. Thanks.